매일 먹는 달걀, 혹시 냉장고 문에 두고 계신가요? 많은 분들이 잘못 알고 있는 달걀의 신선도 확인법과 올바른 보관법. 지금 바로 알려드릴게요. 화면을 2번 누르고 가족 건강까지 챙겨가세요. 대부분의 냉장고에는 달걀을 문 쪽에 두는 칸이 있지만 온도 변화가 커서 달걀 보관에 적합하지 않습니다. 달걀은 냉장고 안쪽에 종이 포장지채로 보관하는 게 가장 좋아요. 달걀 신선도 구별법도 알려드릴게요. 깨트렸을 때 흰자가 푹 퍼지고 노른자가 납작하면 오래된 것입니다. 반대로 흰자가 단단하고 노른자가 볼록 솟아오르면 신선한 것이죠. 절대 물에 씻어서 보관하지 마세요. 달걀 껍데기의 보호막이 사라져 미생물 침입에 취약해집니다.